राम हरे राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे कृष्ण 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 हरे हरे राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे హరే కృష్ణ అండి అందరికీ ప్రణామాలు. ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం బెంగళూరు కర్ణాటక వారి తరపున 18 రోజుల్లో భగవద్గీత అవగాహన క్లాసులకి అంటే రోజుకొక అధ్యాయం చొప్పున అవగాహన క్లాసులకి అందరికీ కూడా స్వాగతం. ఈరోజు మనం చూడబోయేది సప్తమ అధ్యాయము 7వ అధ్యాయము. ఈ అధ్యాయం పేరు జ్ఞాన విజ్ఞాన యోగము. దీనినే భగవత్ విజ్ఞానము అని కూడా చెప్తారు. నిన్న మనం చూడడం జరిగింది 6వ అధ్యాయం చివరిలో. ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః.
श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकं। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश्च श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगण ललिता श्रीविशाखान्वितांश्च। नमो ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्ता स्वामिति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण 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 हरे राम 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 हरे हरे। నిన్న మనం ఈ 6వ అధ్యాయం లాస్ట్ శ్లోకంలో భగవంతుడు ఏం చెప్పారంటే, యోగినామపి సర్వేషాం మద్గతే నాంతరాత్మన శ్రద్ధావాన్ భజతే యోమాం సమేయుక్త తమో మతః. అత్యంత శ్రద్ధతో నా భావన యందే సదా నిలిచి ఉండువాడును, నన్నే తన యందు సదా స్మరించువాడు, నాకు దివ్యమైన ప్రేమయుక్త సేవను చేయువాడు నాకు యోగి, యోగులందరికంటేను అత్యంత సన్నిహితంగా నాతో యోగమున కూడినట్టి వాడై ఉండును. యోగులందరిలోకి అతడే అత్యున్నతుడు, ఇది నా అభిప్రాయము అని చెప్పారు భగవంతుడు. అంటే భక్తి యోగం అనేది చాలా ఉన్నతమైనది అని. అందుకే మనం ఈ మొదటి 6 అధ్యాయాలని, అంటే షట్కము అంటే 6 అధ్యాయాలు, ఈ భగవద్గీత 18 అధ్యాయాలలో మొదటి 6 అధ్యాయాలు కర్మయోగం కింద చెప్తారనమాట. మొదటి షట్కం వచ్చేసి కర్మ షట్కము. తర్వాత ఈ రోజు నుంచి మనం చూడబోయేది భక్తి షట్కం. ఈ 7వ అధ్యాయం నుంచి 12వ అధ్యాయం వరకు. తర్వాత వస్తుంది జ్ఞాన షట్కం, అది 13వ అధ్యాయం నుంచి లాస్ట్ వరకు అన్నమాట. హరే కృష్ణ. శ్రీ భగవానువాచ మయ్యాసక్తమనః పార్థ యోగం యుञ्जन्मदाश्रयः అసంశయం సమగ్రం మాం యథా జ్ఞాస్యసి తచ్ఛృణు. శ్రీ భగవానుడు పలికెను, ఓ పార్థ, మనస్సు నా మీదే నిలిపి నన్నే ఆశ్రయించి ధ్యాన యోగాన్ని ఆచరిస్తూ సందేహం లేకుండా సమగ్రంగా నన్ను ఎలా తెలుసుకోగలవో వివరిస్తాను, విను. నిన్న ఆ 6వ అధ్యాయం చెప్పారు. దాంట్లో మనకి యమ నియమ ఆసన ప్రాణాయామ ప్రత్యాహార ధారణ ధ్యాన సమాధి అనే ఈ అష్ట అంగాల గురించి చెప్పిన తర్వాత, అలాగే మనస్సు మనకి ఎప్పుడు శత్రువు ఎప్పుడు మిత్రుడు అది కూడా చెప్పారు. అలాగే మనం ఆ అష్టాంగ యోగంలో విజయవంతమైతే ఏం జరుగుతుంది, విఫలమైతే ఏం జరుగుతుందని అర్జునుడు అడిగిన దానికి కూడా చెప్పారు. ఒకవేళ విఫలమైన కూడా ప్రాబ్లం లేదు, ఎందుకంటే మనం కొంత ధర్మాన్ని ఆచరించి ఉన్నాం కాబట్టి. శ్రీమతాంగే యోగ భ్రష్టోభిజాయతే అని, ఆ యోగంలో భ్రష్టించిన వాళ్ళు కూడా శ్రీమంతుల ఇళ్లలో కానీ లేకపోతే భక్తుల ఇళ్లలో కానీ వాళ్ళు జన్మిస్తారు అని. కాబట్టి ఆ లాస్ట్కి ఆ ఆఖరి శ్లోకంలో ఇందాక చెప్పుకున్నట్లుగా భక్తి యోగము చాలా ఉన్నతమైనది. యోగినామపి సర్వేషాం, అన్ని యోగాల్లో కూడా చెప్పారనమాట. అన్ని యోగాలలో కూడా భక్తి యోగం అనేది ఉన్నతమైనది అని. మనం ఈ జ్ఞానయోగంలో అంటే ఈ 7వ అధ్యాయంలో కూడా భగవంతుని గురించి ఇంకా కొంత తెలుసుకోవడానికి ప్రయత్నం చేస్తాము. భగవంతుడు ఆయన యొక్క విభూతుల్ని వీటిని చెప్తారు. అలాగే జ్ఞానం అనేది ఉపదేశిస్తారు. ఆత్మ అంటే ఏమిటి, పరమాత్మ అంటే ఏమిటి, నేను ఆత్మని, భగవంతుడు అంటే పరమాత్మ వేరేగా ఉన్నారు అనే జ్ఞానం తెలుసుకోవడం ముఖ్యంగా మనం ఈ అధ్యాయంలో చూస్తాము. ఆ విజ్ఞానం అనేసరికి ఏంటంటే భగవంతుడికి మనకి ఉన్న మధ్య సంబంధం. అంటే ఈ అధ్యాయం పేరు జ్ఞాన విజ్ఞాన యోగము. జ్ఞానము అంటే నేను ఆత్మని, పరమాత్మ వేరేగా ఉన్నారు. అలాగే విజ్ఞానం అంటే నాకు పరమాత్మకి ఉన్న సంబంధం ఏంటి, నేను ఏమి చెయ్యాలి ఏమి చేయకూడదు అనేది తెలుసుకోవాలి.
కాబట్టి ఇక్కడ ఏం చెప్తున్నారు? యథా జ్ఞాస్యసి తచ్ఛృణు అంటే తత్ శృణు, అది విను అని చెప్తున్నారు. నేను చెప్తాను విను అని చెప్తున్నారు. ముఖ్యంగా మనకి ఈ యోగాలన్నింటిలో కూడా భక్తి యోగం ముఖ్యమని ఎందుకు అనుకుంటున్నాము? చాలా మంది మనం భక్తులను చూస్తూ ఉంటాము. ప్రహ్లాద్ మహారాజ్ ఆయన ఏం చేశారు? మొన్న కూడా మనం ఆయన చెప్పిన శ్లోకం చూసాం. శ్రవణం కీర్తనం విష్ణు స్మరణం పాద సేవనం. ఆయన మొదటగా చెప్పింది శ్రవణం, భగవంతుడి గురించి వినడం అనేది చాలా ఉన్నతమైనది, చాలా అవసరం కూడా అన్నమాట. అందుకే ఇక్కడ భగవంతుడే చెప్తున్నారు మళ్ళీ తత్ శృణు, నేను అది చెప్తాను, ఎలా ఆచరించాలి, నా మీద మనసుని ఎలా ధ్యానం చేయాలి, ఇదంతా కూడా ఎలా చేయాలో నేను చెప్తాను విను అని. కాబట్టి ఎప్పుడైతే మనం ఒక ఇంతకుముందు చూసినట్లుగా మనం ఒక కర్మ చేసి ఆ కర్మ ఫలితం మీద ఆసక్తి లేకుండా ఉంటామో అప్పుడు ఇబ్బంది లేదు. కానీ ఆ కర్మ ఫలం గురించి ఎప్పుడైతే ఆసక్తి పెంచుకుంటామో అప్పుడు అది కలుషితం అయిపోతుంది. దానిని ఏమంటామంటే సకామ కర్మ, అంటే మనము మన కోరికల కోసం చేసే అది కర్మ అయిపోతుంది అనమాట. కాబట్టి మనం ఆ, కర్మలు చేస్తాము, ఫలితం భగవంతుడికి ఇవ్వలేను. కాబట్టి జ్ఞానం గురించి తెలుసుకుంటాను అంటే నేను ఫలితాలను అయితే భగవంతుడికి ఇవ్వలేను, కానీ భగవంతుడి గురించి తెలుసుకుంటాను అంటే అది జ్ఞానయోగం అవుతుంది అనమాట. అంటే తెలుసుకోవడానికి ప్రయత్నం చేస్తున్నాం కానీ కర్మని ఆ, ఫలితాన్ని కానీ భగవంతుడికి ఇవ్వలేకపోతున్నాం. ఇది ఎలా ఉంటుందంటే మనం ఒక సీసాలో తేనె ఉంది. ఆ తేనెని మనం టేస్ట్ చేస్తేనే కదా అది ఎలా ఉంది ఏంటి అనేది తెలిసేది. కానీ మనం ఏం చేస్తాము? ఆ తేనె లోపల ఉంది సీసాని బయట నుంచి నాకుతూ ఉంటాము. మనం ఆ తేనెని తీసుకుంటున్నాం అనుకుంటాము. కాబట్టి ఆ టేస్ట్ అనేది మనకి తెలియదు. అలాగే తెలుసుకుంటాము కానీ ఆచరణలో పెట్టకపోతే అలాగే అన్నమాట. అంటే ఆ సీసాని నాకినట్లు ఉంటుంది కానీ ఆ తేనెని మనం టేస్ట్ చేసినట్లుగా ఉండదన్నమాట. కాబట్టి జ్ఞానాన్ని తెలుసుకోవడమే కాదు, దానిని ఆచరణలో కూడా పెట్టడానికి ప్రయత్నం చేయాలి. కాబట్టి ఇక్కడ భగవంతుడి గురించి తెలుసుకోవాలి. ఎందుకు? తెలుసుకుంటేనే కదా మనం ఎవరైతే మనం సపోజ్ ఎవరినైనా మనం ఇంటికి పిలిచాము, లేకపోతే ఒక సన్మాన కార్యక్రమానికి పిలిచాము. అప్పుడు సన్మానం చేయాలి అంటే అతనికి సంబంధించిన వివరణ అంతా మనకు అర్థమైతే అతన్ని మనకి సన్మానించే ఆ కుతూహలము అదంతా వస్తుందన్నమాట. కాబట్టి భగవంతుడు ఇక్కడ ఆయన గురించి చెప్పబోతున్నారు. ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्यामि शेषतः यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यमवशिष्यते। నేను ఇప్పుడు నీకు జ్ఞాన విజ్ఞానములతో పాటుగా భౌతిక ఆధ్యాత్మిక జ్ఞానాన్ని గురించి సంపూర్ణంగా చెబుతాను. దీన్ని గ్రహిస్తే ఈ లోకంలో నువ్వు మళ్ళీ తెలుసుకోదగింది ఏమీ ఉండదు. అంటే నిజమైన జ్ఞాన విజ్ఞానాలను నువ్వు తెలుసుకుంటే గనక నువ్వు ఇంకా ఈ ఇక్కడ ఉండి ఈ లోకంలో ఉండి నువ్వు తెలుసుకోవాల్సింది ఇంకా వేరే ఏమీ అవసరం లేదు. मनुष्याणां सहस्रेषु कश्चिद् यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। ఎన్నో వేల మంది మనుషులలో ఏ ఒక్కడో పూర్ణత్వం కోసం ప్రయత్నిస్తాడు. అలా ప్రయత్నించి పరిపూర్ణత సాధించిన వాళ్ళలో కూడా నన్ను నిజంగా తెలుసుకున్నవాడు మళ్ళీ ఏ ఒక్కడో ఉంటాడు. అంటే ఇక్కడ చూడండి, ఎన్నో రన్నింగ్ రేసులు జరుగుతూ ఉంటాయి. చాలామంది, కొన్ని లక్షల మంది పాల్గొనొచ్చు, వేల మంది పాల్గొనొచ్చు, సపోజ్ ఒక 100 మంది అన్నా పాల్గొనొచ్చు. వాళ్ళలో అందరూ కూడా విన్ అవుతారా? లేకపోతే అందరూ గమ్యం చేరతారా? అంటే గమ్యం చేరని వాళ్ళు చాలా మంది ఉంటారు. అందరూ చేరలేరు. ఆ చేరిన వాళ్ళలో కూడా ఫస్ట్, సెకండ్, థర్డ్ ఇట్లా వాళ్ళు ముఖ్యమైన వాళ్ళు అనమాట. మనం చూస్తే మనకి ఎగ్జాంపుల్గా మనం ఈ క్లాస్లో చూడొచ్చు. మొదటి రోజు చూస్తే మనకి చాలా మంది అటెండ్ అవుతారు. కొన్ని ఒక 3-4 డేస్ తర్వాత కొంతమంది తగ్గుతారు. ఇంకొన్ని రోజుల తర్వాత కొంతమంది తగ్గుతూ ఉంటారనమాట. కానీ ఎవరైతే ఈ యొక్క నిజమైన ఈ జ్ఞానాన్ని తెలుసుకోవాలనుకుంటున్నారో వాళ్ళు చాలా అరుదుగా ఉంటారు. ఆ అరుదుగా ఉన్నవాళ్ళు కూడా మళ్ళీ చివరి వరకు ఉండి మళ్ళీ దాన్ని కొంతైనా అంటే ఇంప్లిమెంట్ చేసుకునే వాళ్ళు, ఇంప్లిమెంట్ చేసుకునే ఎవరైతే ఒక్కరున్నా కూడా వాళ్ళు పరిపూర్ణత సాధించడానికి సంసిద్ధులైనట్లుగా చెప్పబడుతుంది. भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहङ्कारमितीयं मे भिन्ना प्रकृतिरष्टदा। ఇక్కడ మనకు చూస్తే భూమి, నీరు, అగ్ని, గాలి, ఆకాశము, మనస్సు, బుద్ధి మరియు అహంకారము అను 8 విధాలుగా నా మాయాశక్తి విభజింపబడింది. ఇది భిన్న ప్రకృతి అన్నమాట. భగవంతుని యొక్క ఇది భిన్న ప్రకృతి. ఈ 8 కూడా
ఐదేమో పంచ మహాభూతాలు అని చెప్తారు. మిగిలినవి మనసు, బుద్ధి, మిథ్యాహంకారం. ఇది సూక్ష్మ శరీరం. మనం చూసాం కదా 3వ అధ్యాయంలో. అదనమాట. अपरेऽमृतस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो ययेदं धार्यते जगत्। ఓ గొప్ప బాహువులు కలవాడా అర్జున, ఇప్పుడు చెప్పింది అపరాప్రకృతి, కానీ దానికి అతీతంగా నా పరాప్రకృతి ఉంది. అదే ఈ జగత్తు యందు ఉన్న జీవరాశులకు మూలాధారమైన జీవాత్మలను కలిగి ఉంటుంది. అంటే ఇందాక చెప్పిన ఆ 8 ఏంటి? భగవంతుని యొక్క అపరాప్రకృతి. కానీ దానికి అతీతంగా ఉండేది, అంటే ఉన్నతంగా ఉండేది ఏది అంటే పరాప్రకృతి. అదే జీవులనమాట. అంటే మనుషులు అవ్వచ్చు, జంతువులు అవ్వచ్చు, చెట్లు అవ్వచ్చు, ఏదున్నా కూడా వాటికంటే కూడా ఉత్తమమైనది అని ఇక్కడ చెప్పడం జరిగింది. అందుకే మనకి భగవంతునికి 3 రకాల శక్తులని మనం తెలుసుకోవాలి. ఆంతరంగిక శక్తి అంటే యోగమాయ అంటారు. బహిరంగ శక్తి అంటే మహామాయ అన్నమాట. మనం ఏంటంటే తటస్థ శక్తులు, అంటే మనుషులు అవ్వచ్చు, జీవరాశులు ఏవున్నా కూడా ఇవన్నీ కూడా తటస్థ శక్తి అన్నమాట. యోగమాయ ఆంతరంగిక శక్తి అంటే మనకి భగవంతుని ముందు 2 తెరలు ఉన్నట్లుగా. ఒకటి మనకు కనిపిస్తూ ఉంటుంది మహామాయ, అంటే మనం ఈ భౌతిక ప్రకృతిలో చిక్కుకుని ఉన్నాము, దాన్నే మహామాయ అంటారు. యోగమాయ అంటే భగవంతుని యొక్క ఆంతరంగిక శక్తి. అది ఎప్పుడైతే మనం ఆయన తెలుసుకోవడానికి, ఆయన యొక్క శరణాగతి పొందడానికి ప్రయత్నం చేస్తూ ఉంటామో అప్పుడు ఆ యోగమాయ మనకి హెల్ప్ చేస్తూ ఉంటారనమాట. కాబట్టి మనం ఏంటంటే తటస్థ శక్తి, అంటే మనం మధ్యలో ఉన్నాం. అంటే ఒక సముద్రానికి, మనం సముద్రం దగ్గరలో, అంటే సముద్రం ముందే నుంచుని ఉంటే ఒకటి మనం ఒడ్డుకు వెళ్తామా, లేదంటే ఆ సముద్రం అంటే భవసాగరంలో మునిగిపోతామా అనేది మనం ఆలోచించుకోవాలి. एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा। నా ఈ 2 ప్రకృతుల నుంచే సమస్త జీవులు పుడుతున్నాయని గ్రహించు. అందువల్ల సర్వ జగత్తు ఆవిర్భవించడానికి, అంతం కావడానికి నేనే కారణమని తెలుసుకొనుము. ఆ 2 ప్రకృతులు ఏంటి? ఇందా చెప్పినట్టుగా పరాప్రకృతి, అపరాప్రకృతి. కాబట్టి ఇదంతా కూడా ఈ 2 ప్రకృతుల నుంచే జీవులు పుడుతున్నాయని గ్రహించు. అందువల్ల సర్వ జగత్తు అవి పుట్టడానికి అలాగే అంతం కావడానికి కూడా నేనే కారణం అని తెలుసుకోవాలి. అందుకే మనం చూసాం, సర్వకారణ కారణుడు అనమాట ఆయన. సర్వలోక మహేశ్వరం, అన్నిటికీ కూడా ఆయనే మహేశ్వరుడు అని మనం 5వ అధ్యాయంలో కూడా చూడడం జరిగింది. मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। ఓ ధనంజయ, నాకంటే శ్రేష్టమైన సత్యము ఇంకొకటి లేదు. ముత్యాలను హారంగా దారం కలిపి నిలిపినట్లు ఈ సమస్త జగత్తు నాపైననే ఆధారపడి ఉన్నది. అంటే ఇక్కడ అర్జునుడిని ధనంజయ, మత్తపరతరం నాణ్యత కించిదస్తి ధనంజయ. ధనంజయ అంటే ఏంటంటే ధనాన్ని జయించిన వాడు. ఎప్పుడైతే వాళ్ళు గొప్ప సామ్రాజ్యాన్ని స్థాపించాలని అనుకున్నారో పాండవులు, అప్పుడు ధనం కావాలి. వాళ్ళు ఆ యాగం చేస్తారు కాబట్టి దానికి ధనం కావాలన్నమాట. అప్పట్లో ధనం ఏంటంటే మనం చూసాం కదా, బంగారం ఉంటుంది. అలాగే గోవులను కూడా బంగారం, బంగారాన్ని కూడా ధనం అంటారు. అయితే అప్పట్లో ఆ గోవుల్ని హస్తినాపురం నుంచి పంపించినప్పుడు తక్షకుడు వాటిని దొంగిలించడానికి ప్రయత్నం చేస్తాడు. కానీ అర్జునుడు అప్పుడు వెళ్ళి ఆ తక్షకుడిని యుద్ధంలో ఓడించి ఈ యొక్క గోవులన్నిటిని కూడా ఆ ఇంద్రప్రస్థానికి తీసుకువస్తారనమాట. కాబట్టి ఆయన ఆ, ధనాన్ని జయించడానికి ఇంకా కృష్ణ భగవానుడు ఎప్పుడైతే చెప్తారో మీ యొక్క రాజ్యానికి ఇంకా ధనం కావాలి కానీ, అప్పుడు ఆయన కొన్ని ఆ, యాత్రలు, అంటే అన్ని దేశాలు రాష్ట్రాలు తిరుగుతారనమాట ఆ ధనం కోసం కూడా. కాబట్టి ఆయన ధనాన్ని జయించి పెడుతూ ఉంటాడు. ఆ మిగతా, అంటే వాళ్ళు ఎవరైతే ఉన్నారో ఇప్పుడు ధర్మరాజు ఆ సింహాసనాన్ని అధిష్ఠించాలి కాబట్టి దానికోసం ధనాన్ని కూడబెట్టడానికి అర్జునుడు అటువంటివన్నీ చేస్తూ ఉంటాడు. అలాగే ఇక్కడ ఇంకేం చెప్తున్నారు? నాకంటే శ్రేష్టమైన సత్యము ఇంకొకటి లేదు. అంటే ఈ దీన్ని ఎట్లా ఎగ్జాంపుల్గా చెప్తున్నారు? ఒక ముత్యాల హారం మనకి ఇక్కడ ఈ పిక్చర్లో చూస్తే, ఈ ముత్యాల హారం దాని లోపల దారం అనేది ఉంది, కానీ మనకేం కనపడుతుంది? ముత్యాలు మాత్రమే కనపడుతుంది, ఆ దారం అనేది కనిపించదు. ఆ దారం ఎవరు అంటే భగవంతుడు అనమాట. ఆయన చుట్టూ ఎన్నో వేల గ్రహాలు తిరుగుతూ ఉంటాయి, అన్నిటికీ కూడా ఆయనే ఆ, ఆధారము.
ఈ భౌతిక కానీ లేకపోతే ఆధ్యాత్మిక లోకాలు కానీ అన్నింటికి కూడా ఆధారం భగవంతుడే. అతని శక్తి అన్నిటిలో ఉంటుంది. కానీ ఆయన కనిపించనంత మాత్రాన ఆయన లేనట్లు కాదు. అది మనం తెలుసుకోవాలి. భగవంతుని శక్తి వల్లనే అంతా జరుగుతుంది. అంతా కూడా ఆయన యొక్క సృష్టి. అతనికి సమానమైన వాళ్ళు కానీ అతనికంటే అధికులు కానీ ఎవ్వరూ లేరు. కౌంతేయ ప్రభాస్మిషశిశూజయో ప్రణవ సర్వవేదేషు శబ్దః కే పౌరుషం ఋషు. ఇక్కడ భగవంతుడు ఏంటంటే నేను ఎక్కడెక్కడ ఉన్నానంటే కొన్ని విభూతులని వివరిస్తారు కొన్ని శ్లోకాల్లో. ఓ కుంతీపుత్రుడా, నేను నీటిలో రుచిని, సూర్యచంద్రులలో కాంతిని అయి ఉన్నాను. వేదాలలోని ఓంకారమును, ఆకాశంలో శబ్దమును, మరియు నరులలో వారి సామర్థ్యమును నేనే. చాలామంది చెప్తూ ఉంటారు నేనే ఇదంతా చేశాను, నేనే ఇదంతా చేశానని. కానీ వాళ్ళకి ఆ సామర్థ్యం ఎవరు అంటే మళ్ళీ భగవంతుడే. అలాగే ఓంకారం కూడా భగవంతుడే. అలాగే ఆకాశంలో ఉండే శబ్దము ఆయనే. ఆ సూర్యచంద్రుల్లో ఉండే వాటికి వెలుగిచ్చేది కూడా భగవంతుడే. అందుకే ఆ 11వ అధ్యాయంలో మనం చూస్తాం ఆయన నేత్రాలు భగవంతుని యొక్క విశ్వరూపం చూపించినప్పుడు ఆయన నేత్రాలు ఎవరంటే ఆ సూర్యచంద్రులు అన్నమాట. ఇక్కడ మనకి ఈ 8 నుంచి 11 శ్లోకాల వరకు చెప్తున్నారు. ఆ జలంలో రుచిని, సూర్యచంద్రుల యొక్క వెలుగుని, వైదిక మంత్రాల్లో ఓంకారంను, ఆకాశంలో శబ్దమును, మానవుల్లోని సామర్థ్యమును, భూమి నుంచి వచ్చే సుగంధం ఆ సువాసన ఆయనే, అగ్నిలో ఉండే వేడి కూడా ఆయనే, ఆ జీవుల్లో జీవనాన్ని, ఆ తపస్సు చేసే వాళ్ళలో తపస్సుని, ఆ సమస్త ఆస్తిక్యములలో ఆది బీజం అంటే ఆ విత్తనము ఎవరు అంటే అన్నిటిలోకి ఉండే ఆ ఆత్మ ఎవరు అంటే అది కూడా భగవానుడే. బుద్ధి ఎవరికైతే కలిగి ఉన్నారో వాళ్ళలో ఉండే బుద్ధి ఆయనే. ఆ శక్తివంతుల్లో ఉండే పరాక్రమం ఆ శక్తి కూడా ఆయనే. బలవంతులలో అంటే ఆ కోరిక లేని రజోగుణం ఏదైతే ఉందో ఆ రజము అది కూడా బలము భగవంతుడిదే. అలాగే ధర్మ సూత్రాలకు విరుద్ధంగా లేని మైథునము ఇది మనం వివాహ బంధాన్ని చూస్తూ ఉంటాం కదా. ఆ మైథునం కూడా భగవంతుడే. త్రిభిర్గుణమైర్భావై ఏభిः సర్వమిదం జగత్ మోహితం నాభిజానాతి మామేభ్యः పరమవ్యయం. సత్వగుణము, రజోగుణము, తమో గుణము అనే 3 గుణముల ద్వారా మోహితులైన మొత్తం ప్రపంచం ఆ గుణములకు అతీతుడను నశింపులేని వాడను అయిన నన్ను తెలుసుకోలేకుంది. దైవీశేష గుణమయీ మమ మాయా దురత్యయ మామేవ ఏ ప్రపద్యంతే మాయామేతాం తరంతి తే. అంటే మనకి ఈ త్రిగుణాల గురించి ఎందుకు చెప్తున్నారు? మనం కూడా చెప్పుకున్నాం. కొన్నిసార్లు మనం సత్వగుణంలో ఉంటాం, కొన్నిసార్లు రజోగుణంలో ఉంటాం, కొన్నిసార్లు తమో గుణంలో ఉంటాం. సత్వగుణంలో ఉన్నప్పుడు భగవంతుడి గురించి మనం తెలుసుకోవాలనుకుంటాం, భగవంతుడి గురించి వినాలి, భగవంతుడి దర్శనం చేసుకోవాలి, ఇటువంటివన్నీ అనుకుంటాం. అదే రజోగుణంలో ఉన్నప్పుడు భగవంతుడిని చూసి కూడా ఈర్ష్యపడుతూ ఉంటాం. ఎందుకు అంటే ఆయనకేమో అంత సౌందర్యం లేకపోతే ఆయనకి అంత ధనం ఉందనో లేకపోతే ఆయనకి ఇలా ఏదో ఒకటి అనుకుంటూ ఉంటాం. మనకు అవన్నీ లేవని బాధపడుతూ ఉంటాం అన్నమాట. అలాగే తమో గుణంలో ఉన్నప్పుడు అప్పుడేంటంటే మాయ కప్పేసి ఉంటుంది. అందువల్ల భగవంతుడే లేడు, ఎవరు లేరు, నేనే భగవంతుడిని. లేకపోతే నాకు మించిన వాడు ఎవరు లేరు. అసలు నన్ను భగవంతుడేమీ లేదు. ఏదో ఈ సృష్టి ఎంత మైదున ద్వారా లేకపోతే ఏదో ఒక బ్లాస్ట్ జరిగింది. ఇట్లా ఆ తమో గుణంలో ఉన్న వాళ్ళంతా కూడా ఇలా మాట్లాడుతూ ఉంటారు. దురాలోచనలు చేస్తూ ఉంటారు. కాబట్టి ఈ గుణాల్లో చిక్కుకున్న వాళ్ళకి భగవంతుడు అనేవాడు కనిపించడు. అందుకే భగవంతుణ్ణి చూడడం చెప్తూ ఉంటారనమాట. చాలా సులభమైనది. దానికి ఇందాక చెప్పుకున్నట్లుగా 2 తెరలు ఉంటాయి. ఒకటి మహామాయ. అందుకే త్రిగుణాలు ఈ త్రిగుణాలు ఏవైతే ఉన్నాయో వాటినే మహామాయ. ఈ భౌతిక ప్రకృతి అన్నమాట. కాబట్టి మనం ఎప్పుడైతే ఆ త్రిగుణాల్లో పడి ఉంటామో అప్పుడు మనం భగవంతుని దర్శనం చేసుకోవడం సాధ్యం కాదు. అందుకే ఉపదేశామృతం చెప్తుంది మనకి ఉత్సాహాత్ నిశ్చయాత్ ధైర్యాత్ తత్తత్ కర్మ ప్రవర్తన సంగత్యాగా తతో వృత్తే షడ్భిర్భక్తిర్ ప్రసిద్ధ్యతి అని. అంటే ఉత్సాహంగా మనం ఉండాలి. ఎప్పుడు కూడా భగవంతుణ్ణి చేరుకోవడానికి, భగవంతునికి శరణాగతి అవ్వడానికి. నిశ్చయాత్ అంటే మనం నిశ్చయంగా భగవంతుని నామాన్ని పలుకుతూ ఉండాలి, జపం చేస్తూ ఉండాలి, స్మరిస్తూ ఉండాలి. ఆయన యొక్క సేవలు ఏవైతే ఉన్నాయో వాటిల్లో పాల్గొనడానికి ప్రయత్నం చేస్తూ ఉండాలి. నిశ్చయాత్ అంటే అలాగే ధైర్యంగా ఉండాలి. అంటే కొన్ని కష్టాలు రాగానే భగవంతుణ్ణి వదిలిపెట్టేద్దామని చూస్తూ ఉంటాం అనమాట. అది కరెక్ట్ కాదు.
తత్తత్కర్మ ప్రవర్తనాత్ అంటే మన కర్మలు ఏవేవైతే ఉన్నాయో అటువంటివి చేస్తూ ఉండాలి. సంగత్యాగాత్ అంటే అవసరం లేని విషయాల గురించి, అవసరం లేని అంటే భక్తికి ఎవరైతే తోడ్పడట్లేదో అటువంటి విషయాల గురించి, ఇటువంటి అంటే రాజకీయాలని, స్పోర్ట్స్ అని, లేకపోతే న్యూస్ అని ఇట్లా ఎక్కువ అంటే మనకు తెలుస్తూనే ఉంటాయి. అవి ఎలాగోలా మనకి తెలుస్తూనే ఉంటాయి. కానీ మనం ఎక్కువగా వాటి మీద టైం స్పెండింగ్ స్పెండ్ చేయాల్సిన అవసరం అనేది లేదనమాట. సతో వృత్తి అంటే మనకి గురువులు, ఆచార్యులు ఎవరైతే ఏదైనా వాళ్ళు చెప్తున్నారో వాటిని మనం ఆచరిస్తానికి ప్రయత్నం చేస్తూ ఉంటాం. ఇలా ఈ ఆరీటిని ఆ, భక్తిని పెంచడానికి ఉపయోగపడతాయి అని మనకి ఉపదేశామృతంలో రూపగోస్వామి చెప్తారనమాట. కాబట్టి వీటితో మనం ఈ మహామాయ అనేది దాటవచ్చు. అందుకే ఇక్కడ కూడా చెప్తున్నారు, ఈ ప్రకృతి త్రిగుణ స్వరూపమైన దైవమాయను దాటడం సామాన్యులకు సాధ్యపడదు. ఈ త్రిగుణాలు కూడా భగవంతుడి నుంచి వచ్చినయే. అందుకే అవి కూడా ఆ, దైవీ అంటే అవి కూడా ఏంటంటే ఉన్నతమైనవే, అంటే దైవమాయ కలిగినవి, దివ్యమైనవే. కాబట్టి వాటిని దాటడం సామాన్యులకి సాధ్యపడదు. అయితే నన్ను ఎవరు ఆశ్రయించిన వాళ్ళు దానిని సులభంగా దాటగలుగుతారు. అంటే నా మాయను ఛేదించడం, దాన్ని ఛేదించి బయటికి రావడం అనేది చాలా కష్టం అని ఇక్కడ భగవంతుడు చెప్తున్నారు. ఇది భవసాగరం. అందుకే ఇక్కడ మనకి ఈ పిక్చర్లో కూడా చూస్తే ఒక భక్తుడు అనమాట. అంత భవసాగరంలో ఉన్నా కూడా చేయి చాపితే భగవంతుడే తీసుకెళ్ళడానికి వచ్చారు. కాబట్టి ఈ భవసాగరం దాటడం చాలా కష్టమైనప్పటికీ కూడా మళ్ళీ ఆ శుద్ధ భక్తుడు దాన్ని చాలా ఈజీగా దాటగలడు. అందుకే సులభంగా దాటగలడు. మాయామేతాన్ తరంతితే మామేవ ఏ ప్రపద్యంతే. మళ్ళీ నాకెవరైతే శరణాగతి, నన్నెవరైతే ఆశ్రయించారో వాళ్ళు మళ్ళీ దీన్ని దాటడం కూడా అంతే సులభం అని చెప్తున్నారు. అందుకే మనకి శ్రీరామచంద్రుణ్ణి చెప్తూ ఉంటారు కదా, నా తరమ భవసాగర మీదను నలినదలేక్షణ రామ, ఏ తీరుగా నన్ను దయ చూపెదవో ఇలవంశోద్ధక రామ, అంటే నువ్వు నన్ను ఎలా ఆ, ఉద్ధరిస్తావో అని ఆయన పాడుతూ ఉంటారనమాట. ఈ భవసాగరం ఈదడం ఎవరికి సాధ్యం కాదు, చాలా అది అసాధ్యం. కానీ మళ్ళీ భగవంతుడే ఇక్కడ చెప్తున్నారు, ఎవరైతే భగవంతుని పూర్తి శరణాగతి పొందుతారో అలాంటి వారు మాత్రం సులభంగా దాటగలరు. అందుకే మనకి శ్రీమద్ భాగవతంలో కూడా ఉంటుంది, సమాశ్రితాయే పదపల్లవప్లవం మహత్పదం పుణ్య యశో మురారే భవాంబుధిర్వత్స పదం పరం పదం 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 యద్విపదాం న తేషాం. అంటే ఈ విశ్వాంతకి ఆశ్రయమైన వాడు ఎవరు అంటే ఆ మురారి, అంటే మురా అనే ఆ అసురుణ్ణి చంపిన వాడనమాట. అలాంటి శ్రీకృష్ణ భగవాన్ యొక్క పాదపద్మ నౌకని ఆశ్రయించిన వారులకు ఈ భవసాగరం, ఈ సంసార సాగరం అనేది ఎంత ఒక ఈ మనం ఈ పిక్చర్లో చూస్తే ఎంత పెద్దగా ఉంది భవసాగరం అనేది. ఇటువంటి పెద్ద భవసాగరం ఏమైపోతుందంట, వత్స అంటే ఒక ఆవు యొక్క దూడ, గిట్ట అంటాం కదా మనం. ఆ ఒక తడి నేలలో గనక ఆ గిట్ట ఇలా కాలు పెడితే ఆ ఆవు దూడ ఎంత గుంట పడుతుంది, అంత చిన్నదైపోతుంది అనమాట. మనం ఎంత ఈజీగా దాటొచ్చు, అది చాలా ఈజీగా దాటొచ్చు అనమాట. కాబట్టి భౌతిక క్లేశాలు లేని అటువంటి వైకుంఠ ధామానికి మనం చేరుకోవచ్చు. అది భగవంతుడిని శరణాగతి అయితే చూస్తాము. మాం దుష్కృతినో మూఢా ప్రపద్యంతే నరాధమాః మాయయాపహృతజ్ఞాన ఆసురం భావమాశ్రితాః. ఇక్కడ చెప్తున్నారు, మహామూఢులు, మానవ అధములు, అలాగే మాయలో పడి వివేకం కోల్పోయిన వాళ్ళు, రాక్షస స్వభావాలను ఆశ్రయించిన దుష్టులు నాకు శరణు జొచ్చరు. అంటే మనకి ఆ, మూఢులు మూఢులు ఎవరు అంటే తెలివి తక్కువ వాళ్ళు అనమాట. అంటే మూఢ ఆత్మ అని చెప్తారు. అందుకే వాళ్ళకి తెలీదు, ఒక ఏం చేయాలి ఏం చేయలేదు చేయకూడదు అనేది తెలుసుకోలేరు. ఆ, ఒక గాడిద కనుక ఉందనుకోండి ఎంతో పని చేస్తుంది. ఎందుకు, సాయంత్రం దానికి యజమాని గడ్డి పెడతాడు కాబట్టి. ఆ గడ్డి కోసం ఎంత బరువు వేస్తే అంత బరువు ఆ, మోసుకుని వెళ్తూనే ఉంటుంది. కానీ దానికి ఎక్కడ పడితే అక్కడ గడ్డి అనేది దొరుకుతుంది. కానీ దానికి తెలీదు, ఆ యొక్క జ్ఞానం అనేది లేదనమాట. అలాగే నర మానవ అధములు, వీళ్ళు ఏంటంటే నరులలో చాలా అధములు అనమాట. చాలా చాలా కోరికలతో ఉంటూ ఉంటారు. వాళ్ళ యొక్క శరీరం గురించి, ఆ ఇంద్రియాలను ఎలా తృప్తిపరచుకోవాలనే దాని గురించి, వాటి గురించి మాత్రమే ఆలోచిస్తూ ఉంటారు. అంటే బాగా తిన్నామా,
బాగా నిద్రపోయామా, ఈ రోజు మనకి పూర్తయిందా, ఇట్లా అంటే అంతేగాని భగవంతుని యొక్క ఆలోచన అనేది వీళ్ళకి ఉండదు. అలాగే ఇంకా ఆ, రావణాసురుడు మనం చూసాం కదా, ఆయనకి ఎంతో అహంకారం, నేనే గొప్ప శక్తివంతుణ్ణి అని. కాబట్టి అతను ఎవరిని కావాలంటే వాళ్ళు లొంగ తీసుకోగలనుకుంటాడు. అందుకే సీతాదేవిని కూడా నేను ఈజీగా లొంగ తీసుకోగలని ఆయన అపహరణ చేస్తారనమాట, సీతాపహరణం. అలాగే కైలాసానికి వెళ్ళి శివుని కూడా నేను కలవాలనుకోవడము, ఆయన నంది చెప్తారు ఇప్పుడు ఆయన ఆ, ధ్యానంలో ఉన్నారని. కానీ ఆయన వినకుండా నేను నా కైలాసానికి శివుని తీసుకెళ్ళిపోతానని ఆ కైలాసాన్ని ఎత్తబోతారు. కానీ శివుడు ఆయన యొక్క బొటన వేలుతో నొక్కేసరికి ఆ, దాన్ని విరమించుకుంటారు. కానీ తర్వాత ఆయన చేసిన పూజలకి వాటికి భోళా శంకరుడు కాబట్టి శివుడు చాలా మెచ్చుకుని నీకేం కావాలో కోరుకోమంటారు. అప్పుడు ఆయన ఏం చెప్తారు, మళ్ళీ ఇటువంటి కోరికలు అనమాట, అంటే నాకు ఒక అందమైన స్త్రీ కావాలి అని. అప్పుడు శివుడు ఏం చెప్తారు, నాకు అందమైన స్త్రీ అంటే నాకెవరో తెలియదు, ఆ, నేను నా భార్యను మాత్రమే చూశాను, నా దృష్టిలో తనదే అందము, కావాలంటే నా భార్యని తీసుకెళ్ళు అన్నట్లుగా చెప్తారనమాట. ఎందుకంటే ఆయన ఆల్రెడీ వరం ఇచ్చేశారు కాబట్టి. అప్పుడు అతను సరే ఇవ్వండి నేను తీసుకెళ్తానని ఆ పార్వతీదేవిని కూడా తీసుకెళ్తానికి, అంటే ఎవరైతే ఆయన ఆరాధ్య దైవం ఉన్నారో ఆయన యొక్క భార్యని తీసుకెళ్ళడానికి కూడా ఆయన వెనుకాడకుండా తీసుకెళ్తూ ఉంటారనమాట. కానీ తర్వాత ఆ దేవి దేవతలందరూ కూడా ఏదో కొంచెం అందరూ కూడా చిన్న నాటకం ఆడి నువ్వు ఒక ముసలామిని తీసుకెళ్తున్నావు, వృద్ధురాలను తీసుకెళ్తున్నావు అని ఆయన కొంచెం నమ్మించి అలా అక్కడే వదిలిపెట్టేలాగా చేస్తారనమాట. కాబట్టి ఈ ఆ మానవులు అధములు లేకపోతే మాయ చేత వాళ్ళ యొక్క జ్ఞానం అపహరించబడిన వాళ్ళు వీళ్ళు, వాళ్ళకి తెలివితేటలు అనేవి ఉండవు, అనవసరంగా ఒకరితో వాళ్ళతో వీళ్ళతో వాదిస్తూ ఉంటారు, నేను చెప్పిందే కరెక్ట్, నేను చెప్పిందే కరెక్ట్ అని. ఇట్లా ఇంకో రకంగా చెప్పాలంటే భగవంతుడే లేడు, లేకపోతే భగవంతుడు ఎక్కడున్నాడు, ఉంటే నాకు కనిపించమని చెప్పండి, ఇట్లా. అంటే కష్టాలు వచ్చినప్పుడు మీ భగవంతుడు ఎక్కడున్నాడు, మరి సుఖాలు వచ్చినప్పుడు అడగరు, కష్టాలు వచ్చినప్పుడు మాత్రం మీ భగవంతుడు ఎక్కడున్నాడు, మరి మీరు ఇన్ని కష్టాలు పడుతున్నారు కదా, లేకపోతే నాకు ఇన్ని కష్టాలు ఎందుకు వచ్చాయి, నిజంగా భగవంతుడు ఉంటే మరి నాకు ఇవన్నీ జరగవు కదా, ఇట్లా మాట్లాడుతూ ఉంటారనమాట. అలాగే ఇంకా ఎవరు, మాయ చేత జ్ఞానము అపహరించబడిన వాళ్ళు, అలాగే అసురీ భావం కలిగిన వాళ్ళు, ఇందాక చూసాం కదా, వాళ్ళకి దురహంకారం ఉంటుంది, నాకు తిరిగే లేదనుకుంటూ ఉంటారు. హిరణ్యకశిపుని చూసాము, లేకపోతే రావణాసురుని చూసాము, ఇట్లా అన్నమాట. నేను ఏమైనా చేయగలనని అనుకుంటూ ఉంటారు, ఎంతసేపు కూడా నెగిటివ్గా ఆలోచిస్తూ ఉంటారు. అంటే ఇది ఆ, కరెక్టేనా, నేను ఇది చేయగలుగుతానా అని కొంతమంది సందేహపడుతూ ఉంటారు, లేకపోతే చేయకూడని పనులన్నీ చేస్తూ ఉంటారు అన్నమాట. అందుకే ఇక్కడ చెప్తున్నారు, శరణాగతి కోరని నలుగురు, నాలుగు తరగతుల వారి గురించి. మూడులేమో అతి మూర్ఖులు, ఉదాహరణకి కింద చూసాం కదా, గాడిద. అలాగే నరాధములు, మానవ మానవులలో అధములు. అలాగే మాయా ప్రభావం వలన తమ విశేషమైన జ్ఞానం నశించిన వాళ్ళు, సమాజంలో తప్పుదారి పట్టిన మేధావులు. వీళ్ళు నిజంగా మేధావులుగా చెప్పుకుంటూ ఉంటారు, కానీ వాళ్ళకి ఏంటంటే జ్ఞానము ఫస్ట్ కొంత తెలుసుకోవడానికి ప్రయత్నం చేస్తారు, కానీ అది ఇంకా వాళ్ళకి అహంకారం అనేది వచ్చేసి తప్పుదారి పడతారు. అలాగే రాక్షస గుణాలున్న వాళ్ళు. చతుర్విధా భజంతే మాం జనా సుకృతినోర్జున ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞాని చ భరతర్షభ. ఓ భరతవంశ శ్రేష్ఠుడా, ఆపదలో ఉన్నవాడు, ఆర్తి, ఆత్మతత్వం తెలుసుకోగోరేవాడు, జిజ్ఞాసువులు, సిరి సంపదలు కోరేవాడు, మరియు ఆత్మజ్ఞానం కలిగిన వాడు అను 4 రకాల పుణ్యపురుషులు నాకు భక్తి సేవ చేయటం ప్రారంభిస్తారు. ఇక్కడ కూడా ఇందాక ఎవరైతే 4 రకాలైన వాళ్ళు తెలుసుకోలేరని చెప్పారో భగవంతుణ్ణి, అంటే శరణు వేడరు అని చెప్పారో, ఇప్పుడు నలుగు 4 రకాలైన భక్తులు ఎవరైతే శరణాగతి పొందుతారో వాళ్ళ గురించి చెప్తున్నారు. ఉదాహరణకు మనం ఇక్కడ చూస్తున్నాము, ఆర్తులు ఎవరు అంటే గజేంద్రుడు. గజేంద్రుడు ఎప్పుడైతే తన భార్య పిల్లలతో కలిసి ఆ అక్కడ ఆ జలకాలు ఆడుతూ ఉంటాడు, ఆ చెరువులో దిగి ఒక ముసలి తన కాల్ని పట్టుకుని పీడిస్తుంటే ఇక నాకు మరణం తప్పదు అని అనుకుంటుంది. అప్పటి వరకు నా శక్తి అసాధారణమైంది అనుకుంటుంది అనమాట. కానీ ఇంకా నా వల్ల కాదు, ఇక నేను ఆ, ఈ శరీరాన్ని విడవక తప్పదు అనుకున్నప్పుడు భగవంతుడు గుర్తు రావడము, ఆయనకు ఒక పుష్పాన్ని సమర్పిస్తూ ప్రేమతో ఆర్తిగా పిలుస్తుంది. అప్పుడు భగవంతుడే వచ్చి అతన్ని కాపాడుతాడు. అలాగే ద్రౌపదీదేవి ఎప్పుడైతే తన యొక్క ఇక్కడ ఆ వస్త్రాపహరణం జరుగుతూ ఉంటుందో తను చాలా వరకు పోరాడుతుంది. ఇంకా తన వల్ల కాదు అన్నప్పుడు ఇక ఆ 2 చేతులు కూడా వదిలేసి భగవంతుణ్ణి శరణు వేడుతుంది. అప్పుడు భగవంతుడే వచ్చి ఆమెకి ఆ అటువంటి అక్కడ
ఆమెకి ఏమీ అవమానం జరగకుండా చూస్తారనమాట. ఎందుకు? కృష్ణ నువ్వే నాకు దిక్కు, నువ్వే నన్ను కాపాడాలి అని అనేసరికి ఆయన కాపాడుతారు. అలాగే మనం ఇక్కడ అర్ధార్థిలోకి వచ్చి చూస్తే ధ్రువ మహారాజ్ అనమాట. ఎప్పుడైతే ఆ ధ్రువ మహారాజు ఆ, ఆయన యొక్క తండ్రి ఒడిలో కూర్చోవడానికి ప్రయత్నం చేస్తాడు. అంటే ఆల్రెడీ ఆయన యొక్క సవతి తల్లి ఎవరైతే ఉందో ఆవిడ యొక్క పుత్రుడు, అంటే ఈయన తమ్ముడు ఎవరైతే ఉన్నారో ఆయన తండ్రి యొక్క ఒడిలో కూర్చుని ఉన్నాడు. నేను కూడా ఆయన కుమారుణ్ణే కాబట్టి నేను కూర్చుంటాను అని ఆయన తండ్రి ఒడిలో కూర్చోడానికి ప్రయత్నం చేస్తారు. అప్పుడు ఆ సవతి తల్లి ఆయన నిందిస్తుంది, నువ్వు నా బిడ్డవు కాదు, నువ్వు నా కడుపున పుట్టుంటే నీకు ఆ అవకాశం దక్కేది, నీకు ఆ అర్హత లేదు, వెళ్ళిపోమంటుంది. అప్పుడు ఆయన వెళ్ళిపోతారు. తల్లిని అడుగుతారు, భగవంతుణ్ణి వేడుకోమని చెప్తుంది. సరే భగవంతుని వేడుకుందామని వెళ్తూ ఉంటారు. అప్పుడు నారదుడు ఆయనకి మధ్యలో కనిపించి ఆయనకి ఆ మంత్రోపదేశం చేసి ఫస్ట్ చెప్తారు, నువ్వు ఇంత చిన్న వయసులో వెళ్ళడం కరెక్ట్ కాదు అని. కానీ ఆయన నేను వెళ్ళాలి అని దృఢ నిశ్చయంతో ఉంటారు. నారదుడిని అని టెస్ట్ చేస్తారనమాట, దృఢంగా ఉండగలడా లేదా అని. ఆయన ఎప్పుడైతే దృఢంగా నేను చేయగలను అంటారో అప్పుడు ఆయనకి ఉపదేశం చేస్తారు, మంత్రోపదేశం. దాంతో ఆయన భగవంతుణ్ణి వేడుకుంటారు. అప్పుడు ఆయన ఎప్పుడైతే వేడుకున్నారో అప్పుడు ఆయన భగవంతుడు దర్శనం ఇచ్చారు. దర్శనం ఇవ్వంగానే ఆయన ఎందుకు వచ్చాను, అసలు నేను ఒక పెద్ద వజ్రాన్ని వదిలేసి గాజు పెంకుల కోసం నేను ఇదంతా చేశానా అని ఆయన అనుకుంటారంట. ఆయన వచ్చిందేమో ఆయన తండ్రి కంటే వాళ్ళ తాతగారి కంటే పెద్ద పెద్ద ఇంకా రాజ్యం సంపాదిస్తే నన్ను ఎవరు అట్లా అవహేళన అంటే అవమానించరు కదా అని చెప్పుకోవడానికి. కానీ ఆయన ఎప్పుడైతే భగవంతుడు ఆ దర్శనం ఇచ్చారో అప్పుడు భగవంతుని యొక్క పాదాలని పట్టుకొని నాకు ఇంకా ఏమీ వద్దు, మీ యొక్క దర్శనం చాలు అని చెప్తారు. కానీ భగవంతుడు చెప్తారు, నువ్వు ఇంకా ఇక్కడ పరిపాలించాలి, ఈ రాజ్యాన్ని పరిపాలించి నువ్వు వస్తావు. అప్పుడు నేను నీకు ఒక ఈ ఇటువంటి అంటే ఈ 16 ఉన్నావు కదా, ఆ, మనకి 3 లోకాలు అంటే 3 ఇవి చెప్తారు, ఊర్ధ్వలోకాలు, అలాగే మధ్యలోకము, అలాగే పాతాళ లోకాలు. ఈ వీటిల్లో ఎక్కడా కాకుండా నీకు సపరేట్గా ఒక ధ్రువ మండలంనే ఇస్తున్నాను, నువ్వు అందులో ఉంటావు అని చెప్తారు. అట్లాగే ఇంకొక అర్థార్థి ఎవరు అంటే ఆ ధనం కోసం వచ్చిన వాళ్ళు సుగ్రీవుడు. ఆయనకేమో ఆయన యొక్క భార్య కావాలి, అలాగే రాజ్యం కోసం కూడా ఆయన రాముడి యొక్క శరణు వేడుతారు, భగవంతుని యొక్క శరణు వేడుతారు. అలాగే జిజ్ఞాసులు, జ్ఞాన అభిలాష కలిగిన వాళ్ళు. జిజ్ఞాసులు ఇక్కడ మనం చూస్తే నైమిషారణ్యంలోని ఋషులు అనమాట వీళ్ళు. వీళ్ళందరూ ఏంటంటే భగవంతుని గురించి ఇంకా ఇంకా తెలుసుకోవాలి, భగవంతుని గురించి ఆసక్తి కలిగిన వాళ్ళు, తెలుసుకోవడానికి వాళ్ళ యొక్క జ్ఞానాన్ని ఆ, తెలుసుకోవడానికి ఇంకా వాళ్ళు ప్రయత్నం చేస్తూ ఉంటారు. అలాగే జ్ఞాన అభిలాష కలిగిన వాళ్ళు. ఇక్కడ మనం చూస్తే పైన ఈ యొక్క ఈయన ఎవరు అంటే వేద వేదవ్యాసుడు అనమాట. ఈయన శ్రీకృష్ణ భగవానుడు. వేదవ్యాసుల వారి యొక్క పుత్రుడు ఎవరంటే శుకదేవ గోస్వామి. ఆయన ఏంటంటే ఏ శిశువు అయినా కూడా మనకి తల్లి కడుపులో ఒక 9 నెలలు లేకపోతే 10 నెలలు ఉండి ఆ గర్భం నుండి బయటకు వచ్చేస్తారు. కానీ అతను మాత్రం 12 సంవత్సరాల వరకు బయటికి రారు. వస్తే నన్ను మాయలు అంటే ఈ భౌతిక మాయ అనేది నన్ను కప్పివేస్తుంది కాబట్టి ఆయన నేను బయటికి రాను అంటారు. కానీ తన తండ్రి ఆ కృష్ణద్వైపాయన వ్యాస మహర్షి ఏం చెప్తారంటే, నీకు అది నేను చెప్తాను, నీకు జ్ఞానం ఇస్తాను రమ్మని ఎంత పిలిచినా కూడా రారు. అప్పుడు ఆయన శ్రీకృష్ణ భగవానుని తీసుకొస్తారు. అప్పుడు భగవంతుడు వరం ఇస్తారు, నువ్వు ఈ భౌతిక లోకంలోకి వచ్చినా సరే ఆ మాయ అనేది నిన్ను కమ్మివేయకుండా నేను నీకు వరం ఇస్తాను, రమ్మని చెప్తారు. అప్పుడు సుఖదేవ్ గోస్వామి బయటికి వస్తారనమాట. అక్కడి నుంచి కూడా ఆయన ఎక్కడ కూడా ఆ, ఎక్కువసేపు ఉండరు. వెంటనే ఏ ఇంటికి వెళ్ళినా కూడా ఒక ఆవు పాలు పితికే టైం ఎంత ఉంటుందో అంతే. ఎందుకంటే ఆయన ఒకవేళ ఎక్కువసేపు ఉంటే ఆ ఇంటి పైన అక్కడ మోహం కలుగుతుంది, లేకపోతే అక్కడ ఎవరైనా పిల్లలు ఉంటే ఇట్లా వాళ్ళపైన మోహం కలుగుతుంది. ఆయన ఎవరికి మోహం చెందకుండా అంటే ఉండడానికి అట్లా ఎక్కువసేపు ఎక్కడా కూడా ఉండరనమాట. అలాగే ఇక్కడ మనకి ఆ, సుఖదేవ గోస్వామి ఏం చేస్తున్నారు, పరీక్షిత్ మహారాజుకి ఆ యొక్క జ్ఞానాన్ని బోధిస్తూ ఉన్నారు. ఇట్లా మనం చూడొచ్చు. అట్లాగే ప్రహ్లాదుడు తల్లి కడుపులో ఉన్నప్పుడే నారదుని ద్వారా జ్ఞానాన్ని ఆయన సంపాదించారు. ఇలా మన మొదటి అంటే మన జీవితం మొదటి అంటే ఇందాక మనం చూసాం కదా, ఆర్తి, అర్థార్థి, జిజ్ఞాసు, ఈ మూడిట్లోనే ఎక్కువ అయిపోతుంది అనమాట. నిజమైన జ్ఞానం సంపాదించేది చాలా కష్టంగా ఉంటుంది. కాబట్టి ఇలా చూస్తే మనం ఇంకా ఎగ్జాంపుల్స్ అనేవి ఇంకా చూస్తూ ఉండొచ్చు.
ధ్రువుడు అని ఇట్లా ఇంకా మనం భాగవతంలో చూస్తే చాలా చాలా ఎగ్జాంపుల్స్ వీటికి సంబంధించి దొరుకుతూ ఉంటాయి. అలాగే పరీక్షిత్ మహారాజు ఆయన కూడా భగవంతుని గురించి తెలుసుకోవడానికి ఆ 7 రోజులు 7 పగళ్ళు కూడా భాగవతాన్ని శ్రవణం చేస్తూనే ఉన్నారు. तेषां ज्ञाने एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः. ఇంకా ఇక్కడ ఏం చెప్తున్నారంటే ఆర్తులు కానీ అర్థార్థులు కానీ వీళ్ళేంటి, ఎప్పుడైతే వారికి ఉన్న కష్టాలు కానీ వారికి కావాల్సిన ధనం కానీ ఏవైతే ఉందో అవి అంటే ఆ కోరికలు లేకపోతే ఆ టైంకి వచ్చిన ఆపద ఇది ఏవైతే ఉందో అది తీరిపోగానే వాళ్ళు భగవంతుని సేవలో ఉండొచ్చు, ఉండకపోవచ్చు. జిజ్ఞాసులు కూడా తెలుసుకుంటారు, తర్వాత వాళ్ళు అది కంటిన్యూ చేయొచ్చు, కంటిన్యూ చేయకపోవచ్చు. కానీ జ్ఞాని అనే వాళ్ళు మాత్రం కంపల్సరిగా నిజమైన జ్ఞానాన్ని తెలుసుకున్నారు కాబట్టి భగవంతుని యొక్క భక్తియుక్త సేవలో శరణాగతి పొంది ఉంటారు. ఈ నలుగురిలో నిత్యము భగవంతుని భక్తితో భజించే ఆత్మజ్ఞాని అత్యుత్తముడు. అలాంటి జ్ఞానికి నేను ప్రియమైన వాడిని. అంటే అటువంటి జ్ఞాని ఎవరైతే ఉన్నారో అతనికి ఎట్లాగో భగవంతుడు ప్రియమవుతాడు, ఎందుకంటే తెలుసుకున్నారు కాబట్టి. నాకు అతను ఎంతో ప్రియమైన వాడు, అతను భక్తితో ఉన్నాడు కాబట్టి ఆటోమేటిక్గా భగవంతుడికి కూడా అతనంటే చాలా ఇష్టము. उदारा सर्व एवैते ज्ञानी त्वामेव मे मतम् आशितः स हि युक्तात्मा मामेवानुत्तमां गतिम्. వీళ్ళంతా గొప్పవాళ్లే అయినప్పటికీ జ్ఞాని మాత్రం నా ఆత్మస్వరూపుడే అని నా అభిప్రాయం. ఎందువల్లనంటే అతను నన్నే పరమగతిగా భావించి సేవిస్తాడు. ఇక్కడ మనం చూస్తే వ్యాస మహర్షి అన్నమాట. భగవంతుడి ద్వారా వచ్చిన ఆ వేదాలన్నింటినీ కూడా రచించింది ఆయనే. ఈ ఉపనిషత్తులు, పురాణాలు ఇవన్నీ కూడా చివరికి ఆ నారదుడికి కూడా ఉపదేశం ద్వారా ఆ భాగవతాన్ని రచించేలాగా చేస్తారు. అంటే నారదుని ఉపదేశం ద్వారా నారదుడు చెప్తారు వ్యాస మహర్షికి భాగవతాన్ని రాయి అని. అంటే నేను ఎన్నో ఉపనిషత్తులు, ఎన్నో పురాణాలు, ఇతిహాసాలు ఇవన్నీ కూడా రాశాను, కానీ నాకు ఎక్కడో ఇంకా వెలుతుగా ఉంది అని నారదుడికి చెప్తారనమాట. ఎందుకు అంటే వ్యాస మహర్షి యొక్క గురువు ఎవరు అంటే నారదుల వారు. అప్పుడు ఆయన చెప్తారు, కాబట్టి నువ్వు అన్నీ రాసావు కానీ భాగవత భక్తుల యొక్క భగవంతుని యొక్క లీలలని కంప్లీట్గా రాయకపోయేసరికి నీకు ఆ వెలితి అనేది ఉంది, కాబట్టి నువ్వు భాగవతం రాయమని చెప్తే అప్పుడు ఆయన ఆ భాగవతాన్ని రాస్తారనమాట. అప్పుడు అటువంటి వాళ్ళు అతన్ని అంటే భగవంతుణ్ణి పరమగతిగా సేవిస్తూ ఉంటారు అని మనం చూస్తున్నాం. బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభః. అనేక జన్మలలో ఆచరించిన పుణ్య కర్మల ఫలితంగా జ్ఞాని చివరికి జగత్తు సర్వము వాసుదేవమయం అనే జ్ఞానంతో నన్ను ఆశ్రయిస్తాడు. ఈ లోకంలో అలాంటి మహానుభావులు చాలా అరుదు. అంటే వాసుదేవుడే సర్వమని. ఇప్పుడు బహూనాం జన్మనామంతే, బహూనాం అంటే చాలా, జన్మనామంతే చాలా జన్మల తర్వాత జ్ఞానవాన్మాం ప్రపద్యతే అటువంటి ఒక జ్ఞానం వస్తుంది వాళ్ళకి. ఎటువంటి జ్ఞానం? వాసుదేవ సర్వమితి, వాసుదేవుడే సర్వము అని తెలుసుకుంటారు వాళ్ళు. అటువంటి మహాత్ముడు చాలా దుర్లభము, అంటే చాలా అరుదుగా ఉంటూ ఉంటారు. కాబట్టి కొన్ని లక్షల కోట్ల జన్మల తర్వాత తెలుసుకోవచ్చు. అలా ఉండేవాళ్ళు కూడా చాలా అరుదుగా ఉండేవాళ్ళు అని చెప్తున్నారు. అందుకే ఇక్కడ శ్రీల ప్రభుపాదుల వారు అనమాట, ఎన్నో కష్టాలు ఆయనకి, కానీ ఎక్కడ బాధపడకుండా కృష్ణుడే సర్వం అనుకుని 70 సంవత్సరాల వయసులో కూడా చాలా దేశాలు తిరుగుతూ ప్రయాణం చేశారు. ఆ యొక్క కృష్ణ మందిరాలని స్థాపించారు. 108 మందిరాలను కట్టారనమాట. అన్నిటినీ కూడా ఆయన కట్టించారు. అలాగే ఎప్పుడు ఆయన కృష్ణ భక్తిలోనే, అంటే ఆయనకి 24 గంటల్లో కూడా భగవంతుడికి సంబంధించిన ధ్యాస తప్ప వేరే ఆలోచన అనేది ఉండదు. అన్యాభిలాషిత శూన్యం జ్ఞానకర్మాధ్యనావృతం ఆనుకూలైన కృష్ణానుశీలనం భక్తిర్ ఉత్తమ. అటువంటి భక్తి అనమాట ఆయనది. అంటే ఎప్పుడు కూడా భగవంతుని యొక్క ఆలోచన తప్ప వేరే ఏమీ ఉండదు అటువంటి వాళ్ళకి. యో యో యామ్యాం తనుం భక్తః శ్రద్ధయార్చితుమిచ్చతి తస్య తస్యాచలాం శ్రద్ధాం తామేవ విదధామ్యహం. ఏ భక్తుడు ఏ దేవతామూర్తిని పూజించగోరుతున్నాడో అతనికి ఆ దేవతామూర్తి పట్ల అచంచలమైన శ్రద్ధ నేను కలుగజేస్తాను. అంటే మనం ఎవరినైతే పూజించాలని మనం అనుకుంటున్నామో వాళ్ళ పట్ల
శ్రద్ధ కలిగించేది కూడా భగవంతుడేనని. సతయా శ్రద్ధయా యుక్తః తస్యారాధనమీహతే లభతే చ తతః కామాన్ మయైవ విహితాన్ హితాన్. అలాంటి శ్రద్ధా విశ్వాసం కలిగి ఉన్న ఆ భక్తుడు ఆ దేవతనే పూజించును మరియు కోరుకున్న వాటిని పొందును. కానీ నిజానికి ఆ ప్రయోజనాలన్నీ కేవలం నా ద్వారానే ఇవ్వబడతాయి. మనం ఇంతకు ముందు కూడా డిస్కస్ చేసుకున్నాం. పరమాత్మ రూపంలో ఆయన అందరి హృదయాల్లో కూడా విరాజిల్లుతూ ఉంటారు. ఆయన అందరి హృదయాల్లో ఉన్నారు. ఎప్పుడైతే మనం ఒక దేవతను పూజించాలని మనకు అనిపిస్తుందో, ఆయన పరమాత్మ రూపంలో మనలోనే ఉన్నారు కదా! ఆయనకి తెలిసిపోతుంది. ఆయన ఆ కోరికను తీరుస్తారు. వాళ్ళ మీద మనకి శ్రద్ధ పెరిగేలాగా చేసేది కూడా ఆయనే. ఆఖరికి ఆ దేవత మనకి మనం చేసిన పూజలకి వాటికి వీటికి మనకి వరాలు ఇస్తారనమాట. వాటిని ఎవరు ఇస్తారు? భగవంతుడి ద్వారానే. ఇప్పుడు మనకి ఆహ్, ఎండ గావాలి. భగవంతుడి ద్వారా, అంటే సూర్యుడు ఎవరు, ఇందాక మనం చెప్పుకున్నాం. సూర్య చంద్రులు ఆయన యొక్క కళ్ళు. కాబట్టి సూర్యుడి ద్వారా మనకి వెలుగనేది వస్తుంది. దాని ద్వారానే పంటలు పండుతూ ఉంటాయి. ఇలా అనమాట. అవన్నీ ఇచ్చేది భగవంతుడే. కాబట్టి మళ్ళీ ఆ ప్రయోజనాలన్నీ కూడా నా ద్వారానే ఇవ్వబడుతున్నాయి అని చెప్తూ, ఇట్లా మనం చూస్తే ఇంకా ఈ ధనం కావాలన్నా, లేకపోతే ఆరోగ్యం కావాలన్నా, లేకపోతే మనకి పంటలు పండాలి, పుత్రులు కావాలి, ఇవంతా కూడా భగవంతుడి ద్వారానే ఆయా దేవతల ద్వారా మనకి కలుగుతూ ఉంటాయి. అంతవత్తు ఫలం తేషాం తద్భవత్యల్పమేధసాం దేవాన్ దేవయజో యాంతి మద్భక్తా యాంతి మామపి. అల్పబుద్ధి ఉన్న మనుషులు దేవతలను పూజిస్తారు, కానీ వారు ఇచ్చే ఫలాలు పరిమితం మరియు తాత్కాలికమైనవి. దేవతలను ఆరాధించేవారు దేవతల లోకాలకు వెళ్తారు, కానీ నా భక్తులు చివరికి నా అత్యున్నత లోకానికి చేరుకుంటారు. అంటే మనం ముఖ్యంగా భౌతికమైనవి, తాత్కాలికమైనవి, ఇటువంటి కోరికలు కోరుతూ ఉంటాం అన్నమాట. మనం చూసాం కదా, అష్టాంగ యోగం చేసేటప్పుడు ఇప్పుడు ఎక్కువగా చేస్తున్న దేని గురించి? ఆరోగ్యం గురించి. కానీ భగవంతుడు చెప్పిన అష్టాంగ యోగము భగవంతుని చేరుకోవడానికి, పరమాత్మ స్టేజ్ అనేది చేరుకోవడానికి చెప్పింది. కానీ పరమాత్మ స్టేజ్ అని చేరుకునేటప్పుడు ఆచరించే వాటి వల్ల ఏం జరుగుతుంది? ఆటోమేటిక్‌గా ఆరోగ్యం అనేది వస్తుంది. అలాగే మనం ఏం చేస్తూ ఉంటాము? భౌతికమైనవి, తాత్కాలికమైన కోరికల కోసం మనం కొన్ని కొన్ని పూజలనేవి, ఇటువంటివి చేస్తూ ఉంటాం. కాబట్టి అంటే మంచి ఉద్యోగం గావాలి, జీతం గావాలి, లేకపోతే అందమైన భార్య గావాలి, పిల్లలు గావాలి, కార్లు, ఇళ్ళు, ఇటువంటివన్నమాట. అవేంటి? ఓన్లీ ఈ జన్మ కోసమే. మనం కోరుకోవాల్సింది ఈ జన్మ కాదు. అసలు నాకు జన్మ లేకుండా ఎలా ఉండాలి? ఎలా చెయ్యాలి? అటువంటిదన్నమాట. అంటే శాశ్వతమైన దాని కోసం మనం ఆలోచించాలి. తాత్కాలికమైన వాటి గురించి ఆలోచిస్తూ ఉంటాము. అంటే ఇంకా ఏం చెప్తున్నారు? దేవతలను ఆరాధించేవారు దేవతల లోకాలకు వెళ్తారు, కానీ నా భక్తులు చివరికి నా అత్యున్నత లోకానికి చేరుకుంటారు. ఎవరైతే దేవీ దేవతల లోకానికి అనుకుంటున్నారో వాళ్ళు ఆ లోకాలకు వెళ్ళినా కూడా ఈ యొక్క బ్రహ్మాండాలన్నీ కూడా ఎప్పుడైతే లయం చెందుతాయో అప్పుడు తర్వాత మళ్ళీ ఆవిర్భవిస్తాయి. మనం ఈ 9వ అధ్యాయం చూస్తాం. అప్పుడు మళ్ళీ ఈ యొక్క లోకానికి రావాల్సిందే. కాబట్టి కానీ ఎప్పుడైతే ఆ నాశనం లేని లోకాలు ఉంటుందో అది భగవంతుని యొక్క లోకం అన్నమాట. కాబట్టి భగవంతుని లోకానికి వెళ్ళడానికి మనం ప్రయత్నం చేయాలి. ఎందుకంటే అక్కడికి వెళ్ళిన వాళ్ళకి మళ్ళీ పునర్జన్మ అనేది ఉండదు. వేదాహం సమతీతాని వర్తమానాని చార్జున భవిష్యాని చ భూతాని మాం తు వేదన కశ్చన. ఓ అర్జున, దేవాది దేవునిగా భూత, భవిష్యత్, వర్తమాన కాలాలకు సంబంధించిన జీవులందరూ నాకు తెలుసు. అయితే నేను ఏ ఒక్కడికి తెలియదు. ఇందాకప్పుడు చూసాం గదా! పరమాత్మ రూపంలో ఆయన అంతరంగ శక్తిలాగా మొత్తం ఉన్నారు. ఆయనకి మొత్తం తెలుసు. ఈ జన్మలో ఏం జరిగిందో తెలుసు. అంతకుముందు జన్మలో ఏం జరిగిందో తెలుసు. వచ్చే జన్మలో కూడా ఏం జరుగుతుందో తెలుసు. అందుకే ఇక్కడ భూత, భవిష్యత్తు, వర్తమాన కాలాల గురించి. కానీ భగవంతుడి గురించి ఎవరికీ తెలీదు. తెలుసుకోలేకపోతున్నారు. ఎందుకు అంటే ఆయన తెలుసుకోవడం మనం ఇందాక చూసాం గదా! ఈ త్రిగుణాలలో ఉండడం వల్ల ఆయన్ని తెలుసుకోలేకపోతున్నాం. మనం ఈ యొక్క మహామాయలో పడి మనం భగవంతుణ్ణి సంపూర్ణంగా తెలుసుకోలేకపోతున్నాం. కానీ ఎవరైతే ఆ మహామాయను తొలగించుకుంటారో వాళ్ళకి ఆ యోగమాయ ద్వారా భగవంతుణ్ణి చేరుకునే అవకాశం అనేది లభిస్తుంది. అంటే భగవద్గీతని, భాగవతంను, రామాయణం ఇటువంటి వాటిని వింటూ, చదువుతూ ఉండడం వల్ల
మనం భగవంతుడికి దగ్గర అవుతాం. దానివల్ల ఏంటంటే మనకి మాయ అనేది తొలగిపోతూ ఉంటుంది. అందుకే ఇక్కడ చెప్తున్నారు ఎలా ఈ యొక్క భగవంతుని యొక్క స్వేద రంధ్రాలలో నుంచి ఇట్లా మనం చూస్తే ఇక్కడ చూడండి ఎన్ని బ్రహ్మాండాలు ప్రతి ఒక్క దాంట్లో కూడా మళ్ళీ గర్భోదక శాయి విష్ణు రూపంలో ఉంటారు ఆయన. మళ్ళీ ఆయన నుంచి ఎప్పుడైతే బ్రహ్మ వస్తారు ఆ యొక్క గర్భోదక శాయి విష్ణువు నుంచి మళ్ళీ క్షీరోదక శాయి అంటే మన యొక్క పరమాత్మ రూపంలో మన అందరి హృదయాల్లో ఉంటూ ఉంటారనమాట. కాబట్టి ప్రతి ఒక్క బ్రహ్మాండంలో కూడా ఉన్నారు. ప్రతి ఒక్క జీవుని హృదయంలో కూడా భగవంతుడు పరమాత్మ రూపంలో ఉన్నారు. మరి ఎవరు భక్తులు కాగలిగే వాళ్ళు? येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ताः भजन्ते मां दृढव्रताः. పూర్వజన్మలోను ప్రస్తుత జన్మలోను భక్తితో వ్యవహరించిన వ్యక్తులు వారి పాపాత్మకమైన చర్యలు పూర్తిగా నిర్మూలించబడి మాయ యొక్క ద్వంద్వత్వం నుండి విముక్తి పొందిన వ్యక్తులు నా సేవలో నిశ్చయంతో నిమగ్నమై ఉంటారు. ఎవరు? మనకేంటంటే పూర్వజన్మలో మనం ఎన్నో కర్మలు చేసున్నాము. అలాగే ప్రస్తుత జన్మలో ఇప్పటి వరకు జరిగిన కాలంలో కూడా మనం ఎన్నో కర్మలు చేశాము. వీటిల్లో అలాగే భక్తితో వ్యవహరించిన వాళ్ళు ఎవరైతే ఉన్నారో వారి యొక్క పాపాత్మక చర్యలు అంటే పూర్వజన్మలో అయి ఉండొచ్చు, మనం ప్రస్తుతం చేసినవి అయి ఉండొచ్చు. ఇవన్నీ కూడా నిర్మూలించబడతాయి. కాబట్టి మాయ యొక్క ఈ ద్వంద్వత్వం అంటే ఎవరి మీద మనకి మోహాలు గాని, ద్వేషాలు గాని ఇటువంటివన్నీ వదిలేసి మనకి భక్తి అనేది మనం తీసుకుంటాము. ఆ ద్వంద్వాలను విడిచిపెడతాము. అప్పుడు భగవంతుని యొక్క సేవలో నిశ్చయంగా మనం నిమగ్నం అవుతాము అని చెప్తున్నారు. కాబట్టి అప్పుడు మనం భగవంతుణ్ణి భజిస్తూ ఉంటాము. అందుకే ఇక్కడ తే ద్వంద్వమోహ నిర్ముక్త భజంతే. భజంతే అంటే ఎల్లప్పుడూ కూడా భగవంతుణ్ణి భజిస్తూ ఉండేవాళ్ళు. అంటే భగవంతు యొక్క నామాన్ని విడిచిపెట్టని వాళ్ళు. వాళ్ళు దృఢవ్రతులు. అంటే వాళ్ళు ఎప్పటికీ కూడా వారి యొక్క నమ్మకాన్ని, ధైర్యాన్ని వదులుకోరు. साधिभूताधिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः. దేవాది దేవుడినైన నన్ను సమస్త జగత్తుకు, దేవతలకు, అన్ని యజ్ఞ పద్ధతుల యొక్క అధిపతిగా తెలుసుకుని నా పూర్తి భావనలో ఉన్నవారు మరణ సమయంలో నన్ను భగవంతుడిగా తెలుసుకుని ఉంటారు. అంటే ఇక్కడ ఎప్పుడైతే దేవాది దేవుడైనా నన్నే ఈ సమస్త అంటే చరాచర జీవులు కానీ లేకపోతే ఈ అన్ని బ్రహ్మాండాలు, ఇన్ని లోకాలు వీటన్నిటికీ కూడా నేనే ఆ, ఆ, మొత్తం సృష్టి కానీ లేకపోతే అంతా చేసేది నేనే. అలాగే దేవతలకి అలాగే అన్ని యజ్ఞ పద్ధతుల యొక్క అధిపతి ఎవరు? విష్ణువు. ఇదంతా తెలుసుకొని నా పూర్తి భావనలో ఉన్నవారు నన్ను తెలుసుకుంటారు. అంటే ఆ మరణించే సమయంలో వాళ్ళు నన్ను తెలుసుకుని ఉండగలుగుతారు. అంటే ఈ శ్లోకం ఎందుకు చెప్తున్నారంటే నెక్స్ట్ చాప్టర్ మనకి దీని గురించి ఉంటుంది. స్మరణ, భగవంతుణ్ణి స్మరించే వాళ్ళ గురించి వస్తుంది. అంటే ఎప్పుడైతే ఆ దేహం విడిచిపెట్టడం మరణ సమయంలో కూడా భగవంతుణ్ణి స్మరిస్తూ అంటే అభ్యాసం కావాలి. ఎందుకు? మనం చూస్తూ ఉంటాం మనకి సంవత్సరం అంతా చదవకుండా ఎగ్జామ్ రోజు చదివితే రాయగలమా? అది చాలా కష్టం. దానికి అభ్యాసం, సాధన అనేది కావాలి. అందుకే చెప్తారు కదా అంతకాలే నారాయణ స్మృతి. అందుకే ఇక్కడ భీష్ముడిని చూస్తే భీష్ముడు అంపశయ్య మీద ఉన్నప్పుడు కూడా భగవంతుడు ఆయన వద్ద ఉన్నారు. ఎందుకు? ఆయన భక్తుడు భగవంతుడికి. ఆ భీష్మ ఆ యొక్క భాగవతంలో మనం చూస్తాం భీష్ముడి యొక్క స్థుతులు ఉంటాయి అన్నమాట భాగవతంలో. విష్ణు సహస్రనామం ఇట్లా ఆ, అన్ని ఆ అంపశయ్య మీద ఉండే ఇవన్నీ చెప్పడం జరిగింది ఆయన. అలాగే పాలనలో ఎలా ఉండాలి అటువంటి వాటిని ధర్మరాజుకి చెప్పారు. అప్పుడు ఆ సమయంలో కూడా భగవంతుణ్ణి చూస్తూనే ఆ అంపశయ్య మీద ఉన్నారనమాట ఆయన. కాబట్టి ఆయన ఆయన యొక్క యోగక్షేమాలు కూడా భగవంతుడి దగ్గరే ఉండి చూసుకుంటారు లాస్ట్లో. ఇలా మనం చూడొచ్చు. అలాగే మనకి ఇందాక శ్లోకంలో చూసినట్లు మనం ఎప్పుడైతే అంటే ఆ పూర్వజన్మలో పాపాలు, ప్రస్తుత జన్మలో మనం చేసిన పాపాలు ఇవన్నీ పోతాయా అంటే మనకి ఆ యొక్క శరణాగతి అనేది భగవంతుని మీద శరణాగతి అనేది వస్తే గనక ఒకటి మనకి అవి చాలా పెద్ద ఆ, పెద్ద యాక్సిడెంట్ అవ్వాల్సింది ఏదో చిన్నగా గీరుకుని పోతుందన్నమాట. పెద్ద గొడ్డలితో జరగాల్సింది చిన్న గుండు పీద పిన్ అంటాం కదా దాంతో గుచ్చుకోవచ్చు. ఇట్లా అంటే చాలా స్వల్పం అయిపోతాయి. లేకపోతే ఎంత పెద్దదున్నా కూడా మనం దాన్ని ఓర్చుకునే స్థాయికి మనం అంటే దాన్ని ఎదుర్కొనే శక్తి మనకి భగవంతుడే
కలుగజేస్తారు. అంతేగాని కష్టాలు రావా అంటే అందరికీ కష్టాలు అనేవి వస్తూ ఉంటాయి. నీకు కష్టాలు రాకుండా నేను చేస్తాను అంటే అది కరెక్ట్ కాదనమాట. కాబట్టి అందుకే మనకి పద్మపురాణంలో చెప్తూ ఉంటారు. 4 రకాల పాపాలనేవి ఉంటూ ఉంటాయి. వాటిని శిక్షలని మనం అనుభవిస్తూ ఉంటాము. ప్రారబ్ధము అని, ఫలోన్ముఖము అని, అలాగే విత్తనం అంటే బీజ రూపంలో ఉన్నది, కూటము అని. అంటే ప్రారబ్ధము, అప్రారబ్ధం అనేది మనం వింటూ ఉంటాం. నా ప్రారబ్ధం అంటే నా పాపం ఇప్పుడు పండింది అని అంటూ ఉంటాం. అప్రారబ్ధము అంటే ఇంకా మనం చేసిన తప్పులకి అది పూర్తి అవ్వలేదు. అంటే ఆ పండు అనేది ఇంకా పండుతూ ఉంది. కాబట్టి మనం చేసిన తప్పులకి శిక్ష అనేది అనుభవిస్తాం. దానికి కొంత టైం అనేది పట్టొచ్చనమాట ఇలా. కాబట్టి మనం ఒక భక్తుడిగా భక్తుల సేవలో భగవంతుని యొక్క సేవలో ఉంటూ ఉంటే ఆ పూర్వజన్మలే అవ్వచ్చు, ప్రస్తుత జన్మలే అవ్వచ్చు, మనం చేసిన పాపాలన్నింటి నుంచి మనం విముక్తి పొందడానికి అవకాశం దొరుకుతుంది. కాబట్టి మనందరం కూడా జపించడానికి ప్రయత్నం చేయొచ్చు. హరే కృష్ణ. మీ అందరూ కూడా అన్మ్యూట్ ఆప్షన్ ఇచ్చాను. అందరూ ఈ మంత్రాన్ని జపించండి. హరే కృష్ణ హరే కృష్ణ, కృష్ణ హరే కృష్ణ హరే హరే, కృష్ణ హరే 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 కృష్ణ రామ హరే హరే కృష్ణ రామ కృష్ణ రామ కృష్ణ రామ హరే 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 కృష్ణ. హరే కృష్ణ హరే కృష్ణ కృష్ణ హరే హరే కృష్ణ హరే కృష్ణ రామ హరే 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 రామ రామ హరే రామ రామ హరే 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 రామ రామ హరే రామ కృష్ణ హరే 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 కృష్ణ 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 హరే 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 రామ హరే రామ హరే కృష్ణ రామ కృష్ణ రామ కృష్ణ హరే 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 కృష్ణ హరే కృష్ణ హరే కృష్ణ కృష్ణ హరే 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 కృష్ణ హరే రామ హరే కృష్ణ రామ హరే హరే రామ హరే రామ రామ హరే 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 రామ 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 హరే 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 కృష్ణ హరే హరే కృష్ణ కృష్ణ హరే కృష్ణ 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 హరే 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 హరే, హరే రామ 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 హరే రామ హరే. రామ హరే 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 కృష్ణ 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 హరే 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 రామ రామ హరే రామ రామ హరే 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 కృష్ణ కృష్ణ హరే కృష్ణ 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 హరే కృష్ణ హరే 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 కృష్ణ హరే హరే రామ కృష్ణ హరే కృష్ణ కృష్ణ రామ హరే రామ హరే రామ హరే హరే రామ హరే హరే రామ రామ. అందరికీ ధన్యవాదాలు. ఈరోజు ఇక్కడితో మనం విరామం తీసుకుందాము. రేపు 8వ అధ్యాయము. ఈ అధ్యాయము మనకి శ్రవణం గురించి అయితే, రేపటి అధ్యాయం మనకి స్మరణం గురించి. కాబట్టి అందరూ కూడా మిస్ అవ్వకుండా జాయిన్ అవడానికి ప్రయత్నం చేయండి. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. अंतकोटि वैष्णव वृंद की जय, ठाकुर की जय, भगवत गीता भागवत ग्रंथ की जय, शिल प्रपात की जय.